ఇంటిలో ఉన్న ఎయిర్ కండిషనర్ లేదా రిఫ్రిజిరేటర్ ఏదైనా ప్రాబ్లం వచ్చినప్పుడు ఆ ప్రాబ్లం ఎక్కడుందో మీరే గుర్తించవచ్చు. అది ఎలాగో ఒకసారి మనం తెలుసుకుందాం. మొట్టమొదటగా అసలు ఒక ఎయిర్ కండిషనర్ కానీ రిఫ్రిజిరేటర్ కానీ కొనుక్కోవాలంటే మన భారతదేశంలో ఉన్న మెయిన్ బ్రాండ్లు ఏమున్నాయి, అవి ఏ దేశానికి సంబంధించి తెలుసుకుందాం. వోల్టాస్ ఇండియన్ కంపెనీ, బ్లూ స్టార్ ఇండియన్ కంపెనీ, లాయిడ్ ఇండియన్ కంపెనీ, విర్ల్పూల్ యునైటెడ్ స్టేట్స్ కంపెనీ, ఎల్జీ సౌత్ కొరియన్ కంపెనీస్, పానాసోనిక్ జాపనీస్ కంపెనీ, డైకిన్ జాపనీస్ కంపెనీ, హిటాచి జాపనీస్ కంపెనీ. ఇవి మెయిన్ బ్రాండ్స్గా మన ఇండియాలో దొరుకుతున్నాయి. ఎన్ని రకాల ఎయిర్ కండిషనర్స్ ఉన్నాయో తెలుసుకుందాం. సెంట్రల్ ఎయిర్ కండిషనర్, స్ప్లిట్ సిస్టమ్, విండో ఎయిర్ కండిషనర్, ఫ్లోర్ మౌంట్ ఎయిర్ కండిషనర్, జియోథర్మల్ ఎయిర్ కండిషనర్, హైబ్రిడ్ డ్యూయల్ ఫ్యూయల్ ఎయిర్ కండిషనర్, క్యాసెట్ ఎయిర్ కండిషనర్. ఇప్పుడు ఎన్ని రకాల రిఫ్రిజిరేటర్లు ఉన్నాయో మనం తెలుసుకుందాం. టాప్ ఫ్రీజర్ రిఫ్రిజిరేటర్, బాటమ్ ఫ్రీజర్ రిఫ్రిజిరేటర్, సైడ్ బై సైడ్ రిఫ్రిజిరేటర్, ఫ్రెంచ్ డోర్ రిఫ్రిజిరేటర్. రిఫ్రిజిరేటర్స్ కేవలం హోమ్ అప్లయన్సెస్ గురించే మనం మాట్లాడుకున్నాం. మీ ఇంటిలో ఉన్న ఎయిర్ కండిషన్ మరియు రిఫ్రిజిరేటర్ల యొక్క పనితనం మీకు మీరుగా తెలుసుకుని అవి రిపేర్లు వచ్చినప్పుడు ఏ స్పేర్ పార్ట్ మార్చుకోవాల్సి వస్తుందో మీకు తెలిసినట్లయితే టెక్నీషియన్ వచ్చినప్పుడు అతను ఏం చెప్తే అది వినే అవసరం లేకుండా మీకు ఏం రిపేర్ వచ్చిందన్నది మీకు తెలుస్తుంది. కాబట్టి ఖచ్చితంగా ఈ వీడియో చూడండి, దీని తర్వాత వచ్చే వీడియోలు కూడా చూడండి, సబ్స్క్రైబ్ చేయండి.